އެހެންމަ ދައުލަތުގެ ބަންޑާރަ ނާއިބު އެކަމާ ގުޅޭގޮތުން ދޭ ލަފާޔާ އެއްކޮށް ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއް އަނބުރާ ފޮނުވާލީމަ، ދެވަނަ ފަހަރު އެއަށް ރިއާޔަތް ކުރުމަކީ އެ މަޖިލީހުގެ މެމްބަރުންގެ ނިކަމެތިކަމެއް ނޫން، ނުވަތަ މަޖިލީހު މެމްބަރުންގެ އަގު ވެއްޓުމެއް ނޫން. ހަމަ އެއްވެސް ވަރަކަށް އެއިން އެއްވެސް ކަމަކަށް ރިއާޔަތް ކުރުމެއް ނެތި، އެ ފާސްކޮށްލުމުން އޭގެން ދޭހަވެގެން ދިޔައީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަސް، ދިވެހިރާއްޖޭގެ ކަންކޮޅުގަ ތިބި ހުރިހާ ރައްޔިތުންނަސް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ ވަކި ބަޔަކަށް ޖެއްސުން ކުރުމުގެ ގޮތުން ހަމަ ކުރެއްވި ކަމެއްކަން.